สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมซาพาแซ่บมาละค่ะ มาค่ะพี่น้อง มื้อนี้สมพามากินตำซั่วผักบุ้งกุ้งสุกค่ะพี่น้อง มาเด้อค่ะเด้อ แซ่บๆ กับสม นัวๆ เลยค่ะ มาแซ่บๆ กับสมเด้อค่ะ แคบหมูติดมัน มะเขือเทศ ราชินี ผักยอดกระถินค่ะ แล้วก็ยอดผักบุ้ง มาๆ แซ่บๆ กับสมค่ะ ฝูงบินตำ พุ้น ตำซั่วผักบุ้งกุ้งสดค่ะ กุ้งสุก ตำแบบรสชาติเปรี้ยวหวานค่ะ บางมื้อก็ดีขึ้นค่ะพี่น้อง บางมื้อก็ยังแพ้อยู่ ท้องได้ 12 วีคค่ะ 3 เดือนพอดีค่ะพี่น้อง ข้าวปุ้นเหนียวนุ่ม ใส่มะกอกพร้อมค่ะ ฮ้อนๆ ค่ะพี่น้อง เที่ยงมานี่ 40 องศาค่ะ ผักบุ้งลวกใส่ค่ะ ลมมา บ่แม่นลมเย็นเด้ค่ะพี่น้อง ลมกะฮ้อน บ่เผ็ดแฮงค่ะ เผ็ดน้อยเดียว แซ่บค่ะ แคบหมูนี่บ่แข็งค่ะพี่น้อง กรอบดี ใส่มะกอก มะกอกมาสองลูกค่ะ กินบ่สุภาพขอโทษขออภัยเด้อค่ะ เสียงแคบหมูถืกน้ำส้มตำนี่มันแตกค่ะ ไปละค่ะพี่น้อง ไปละค่ะ พ้อกันใหม่คลิปหน้าเนาะค่ะ ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณทุกไลค์ทุกแชร์เนาะค่ะ เป็นกำลังใจให้ส้มเฮ็ดคลิปต่อๆ ไปค่ะ ส้มซ่าพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ